హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ABM వ్లాగ్స్. ఫ్రెండ్స్, చాలా రోజుల తర్వాత మళ్ళీ చెట్లకి వచ్చి దావత్ చేసుకుంటున్నాము మన ABM టీం అందరం కలిసి. ఎప్పుడో గణపతి నిమజ్జనం తర్వాత ఒకసారి దావత్ చేసుకున్నాము. మనోళ్ళందరూ వచ్చిర్రు ఇక్కడ, అక్కడ వంటలు చేస్తుర్రు. ఫ్రెండ్స్, దావత్ చేసుకుందామని చెప్పేసి తకలపల్లికి వచ్చినట్టు. తకలపల్లికి నాగులపేటకి మధ్యలో మన స్పాట్, దావత్ చేసుకునే స్పాట్. ఇక్కడ స్పెషల్ ఏంటంటే దాదాపు ఈ ఏరియాలో 20 ఏకర్స్లో మొత్తం ఈత చెట్లే ఉంటాయి. మంచి లొకేషన్ ఇదైతే, సరే చూడరు మీరు కూడా. ఈరోజు అయితే స్పెషల్ కొత్తగా ట్రై చేద్దామని చెప్పేసి పుదీనా కుండ చికెన్ ట్రై చేసినాము. ఏమైనా దారి లెంకుంటా వచ్చిరా? మూల చెట్లకి కూర్చుని మూల చెట్లకి వెళ్ళి వచ్చిరా? ఇంకా చికెన్ చిన్న అనేది కానీ ఇంకొక ఇది పెడతావా? బరువులు పచ్చిమిర్చి పుదీనా. ఫ్రెండ్స్, మీకు యాక్చువల్గా దీని పేరు ఈతవనం అని అంటారంట. నాకు కూడా తెలియదు, అడిగితే చెప్పారు కొంతమంది. మనకు తెలియదు కాబట్టి మన నరేష్ తీసుకొని పోయి చూపించుకొస్తుండు. చూద్దాం మనం కూడా ఎట్లుంటుందో. యాక్చువల్గా మనం చూసింది అక్కడ దావత్ కాడ ఓన్లీ స్పాట్ కాడనే కొన్ని చూసినాము. ఇంకా ముంగడ ఉన్నదంట మంచి స్పాట్, అంటే లొకేషను. చూద్దాం ఒకసారి పోయి. ఓకే, చలో లెట్స్ గో. ఫ్రెండ్స్, మీకు కనబడుతుంది కదా, ఇదే ఈదవనము. ఇక్కడి నుంచే స్టార్ట్ అయింది మొత్తము. దాదాపు 20 ఏకర్స్ వరకు ఉందంట. ఇక్కడ మనకు ఒకళ్ళు గౌడన్న ఉన్నాడు, సరే అడుగుదాం. ఇరవేస్తుండే అక్కడ, పోదాం అక్కడికైతే. బాబు నమస్తేనే. ఎక్కడనే మనది? తగలబెల్ల. ఏమెత్తున్నాయి? మందు. ఏది మన మక్కక? ఈత చెట్లు మొన్న పెట్టిరా? 2 నెలలు అవుతుందా? ఎన్ని ఎకరాలు పెట్టేది అయితే? ఇంత 2
2 ఎకరాలా? అంటే బాబు ఇక్కడనే 2 acres ఉన్నదా లేకపోతే ఇంకా వేరే కడ కూడా ఉన్నాయా? ఇదంతా ఒకటే బిట్ బాబు. మొత్తం ఎన్ని ఎకరాలు ఇక్కడ మొత్తం కలిపితే? మొత్తం 30 ఎకరాలు గౌడ సంఘం. మొత్తం 30 ఎకరాలు. ఇక్కడ మొన్న కొత్తగా 2 ఎకరాలు వేసారు. 2 ఎకరాలు మొన్న వేసారు 2 సంవత్సరాల కింద. ఈ తోట రాలేదు మీరు? తోటి వచ్చినాం ఇక్కడ. ఆడికెళ్ళి గిడ మామిడి బాగుంది చూడు, ఆడికెళ్ళి గట్టు ఇట్లా బట్టి ఇదంతా అక్కడ మీరు ఆడ కూర్చున్నారు అంటే చూడు, దాని అవతల దాకా ఈత వనము కనిపిస్తుంది చూడు, అంత 30 ఎకరాలు. 30 ఎకరాలా? తిన్నావా మరి? తినలే. కరెంటు లేదు, 2 ఏం వస్తుంది అన్నారు. పని నడుతున్నట్టు నీళ్ళు. సరే సరే, మంచిదే బాబు. ఫ్రెండ్స్, మనకు తెలిసిన వాళ్ళు మొత్తం 20 acres అని చెప్పారు. కానీ ఈ బాబుని అడిగి తెలుసుకుంటే మొత్తం 30 ఎకరాలు ఉందంట చుట్టూ మొత్తము. మొన్న రీసెంట్ అంటే 2 years బ్యాక్ ఈ 2 ఎకరాలు వేసారంట ఈత చెట్లు. మనకు ఇక్కడి నుంచి స్టార్ట్ అవుతుంది. ఈ గుడిసె నుంచి మొత్తం ఇక్కడ అక్కడ లాస్ట్ బండ కనబడుతుంది కదా, అక్కడ వరకు వేసిర్రు మొన్న రీసెంట్ అంటే 2 years బ్యాక్. ఇదంతా మళ్ళీ ఇటు నుంచి అక్కడ మామిడి చెట్ల నుంచి పడితే ఈ చుట్టూ మొత్తము అంటే సర్కిల్ మొత్తం 30 acres ఈత చెట్లేనంట మొత్తం. అంటే ఈత వనం అంటారంట దీన్ని. ఫ్రెండ్స్, ఎట్లుంది? మస్తుంది కదా ఈత వనం. మీరు కూడా ఎప్పుడన్నా వన భోజనాలకు వస్తే ఇక్కడికి రండి, మస్తు ఉంది స్పాట్ అయితే. ఇక్కడ మొత్తం గ్రీనరీ మొత్తం, మళ్ళీ మొత్తం ఈత చెట్లే కనబడుతున్నాయి ఎక్కడ చూసినా. కళ్ళు కూడా బాగా దొరుకుతాయట ఇక్కడ, నాకు కూడా తెలియదు. నేను ఎప్పుడెప్పుడు 2 నెలలకోసారో 2 నెలలకోసారో వస్తా అంతే. మనం ఎక్కడ తాగాం కాబట్టి తెలిసిన వాళ్ళు చెప్పారు అంతే. ఇంకా నరేష్ చెప్పాలి. చెప్పాలన్నా నేసం మీ లెక్కనే గట్లా. ఫ్రెండ్స్, ఈసారి ఈ దావత్లో మనము స్పెషల్గా ఉండాలని చెప్పేసి పుదీనా కుండ చికెన్ చేసినాము. మీకేమైనా ఐడియాస్ ఉంటే చెప్పండి, కింద కామెంట్ బాక్స్లో వేయండి. మనము నెక్స్ట్ వ్లాగ్లో ఏమైనా చేయడానికి ప్రయత్నిస్తాము. ఓకేనా? కింద కామెంట్లు అయితే పెట్టండి. అట్లనే ఈ వీడియో మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన గంటని నొక్కండి. అంతే. యాక్చువల్లీ ఏంటంటే మన దావత్లలో భవన బిన్ లేకపోతే మట్లల్లో మట్టి వేసి పొయ్యిలు ఎత్తుంది. దానికి కొంచెం మట్టి అంటే కడుక్కొని మనం తినేది ఈజీగా వెళ్తుంది, పొట్టు వెళ్తే మట్టిగా. సైడ్ ఎఫెక్ట్స్ ఏం రావు దీనికి? ఏం రావు, ఇంకా మంచిది మట్టితో రావాలి. కొత్తిమీర పౌడరా? కొత్తిమీర పౌడర్. ఇంకా మనం ఏమంటే దాన్ని ఏమంటారు అంటే వీటిని ఏమంటారు అన్న తెలుగులో? దాన్ని కొత్తిమీరలు. బా గమగమలాడుతున్న వాసన అయితే గిరాకీ వస్తున్నది. అరే కొన్ని 2 సార్లు అయితే 3 సార్లు. ఫస్ట్ టైం కదా ఇది? ఎట్లా అనిపిస్తుంది అది? ఇట్లా కూడా ఉడకబెట్టుకోవచ్చు అని అన్నట్టు అనిపిస్తుంది. ఫస్ట్ టైం అసలు ఇది ఎప్పుడు కూడా చూడలేదు. ఇటువంటి మట్టిలో ఒక కోడిగుడ్డును పెట్టి ఇట్లా ఉడకబెట్టడం అనేది చాలా అరుదు. మా విజయ అన్న భలే వేసినది. ఫ్రెండ్స్, కోడిగుడ్లు అయితే సూపర్ ఉడికినాయి, చూడుర్రి, జబర్దస్త్ ఉడికినాయి. ఫ్రెండ్స్, ఫైనల్గా అన్నం కూడా రెడీ అయింది. ఇక తినడానికి లేటు. మనోళ్ళు కూడా అందరు వచ్చేసారు, మొత్తం బిజీలు ఉన్నారు ఫోన్లోనే.
ఫోన్ వాట్లే ఈడైతే వచ్చినప్పటి నుంచి తినుకుంటానే ఉన్నాడు. మస్తు తిన్నా చెప్తున్నా. చికెన్ అనుకుంటా అది అనుకుంటా అన్ని టేస్ట్ చేసేసిండు. వీడియో ఫస్ట్ చేసిండు టేస్ట్ అయితే. అన్నాను పెట్టకు. ఫ్రెండ్స్ మీకు ఒక కొత్త రకమైన చెట్టు చూపిస్తా, అట్లనే దానికి పూసిన ఒక పువ్వుని చూపిస్తా. ఎట్లుందే మీరే చెప్పుర్రి. ఇప్పుడే మన కళ్యాణ్ నరేష్ తెంపిండు. చూడరి. మనం ఇన్ని రోజులు కరోనా ఆకృతి డిజిటల్గానే చూసినాం. లైవ్లో ఇగో చూడండి కరోనా పువ్వు. యాస్టీస్ కరోనా వైరస్ మన డిజైన్ ఎలా ఉంటుందో అలానే ఉన్నది. సేమ్ యాస్టీస్ ఎట్లుందంటే సేమ్ కరోనా వైరస్ ఆకారంలోనే ఉన్నది. మేము కూడా ఫస్ట్ వచ్చినప్పుడు షాక్ అయినాము చూడగానే. మొత్తం డిఫరెంట్ ఉంది ఈ పువ్వు అయితే. సేమ్ యాస్టీస్ కరోనా వైరస్ ఆకారం. ఎట్లుందన్న చికెన్? నువ్వు చేసిన చికెన్ కదా, అందరికి నచ్చాలి కదా. అందరు నచ్చింది ఒకసారి అడుగు. ఇంకా మరి చికెన్ ఏమన్నా కళ్ళు ట్రై చేసినావా? ఇవాళ చికెన్ ట్రై చేయాలి కానీ పుదీనా గ్రీన్ చికెన్ తోని ట్రై చేసిన. బాగుంది, సూపర్ వచ్చింది. సో మీరు ట్రై చేయండి ఇళ్ళల్లో కుండతోని. అదే అన్న నువ్వైతే ఆపకుండా తింటున్నావు. సూపర్ అందుకే ఇంకా నరేష్ నువ్వురా చెప్పాలి. నువ్వైతే యూట్యూబ్ స్టార్వి మళ్ళా నీ అంతే కాదు కదా. నువ్వు ఆపురా. ఇంకా చికెన్ పుదీనా అయితే సూపర్ ఉంది. పుదీనా చికెన్ అవురా అంజీ నిజంగా రా నిన్ను మొక్కాలి అసలు. అసలు చికెన్ స్టార్ట్ కాకుండా ముందు నుంచే నువ్వు తినడం స్టార్ట్ చేసినావు. తెచ్చింది అంతే అంటావా? తినకపోతే ఏం చేస్తారా? అంటే మనం లాస్ట్ టైం ఒకసారి మనం చేసుకున్నాం గుర్తుకుందా కళ్ళు చికెన్? దానితో కంపేర్ చేసుకుంటే ఏది మంచిగా ఉందంట? పర్లేదు, ఇది కూడా మంచిగా ఉంది. దానికి అది మంచిగా ఉంది, ఇది మంచిగా ఉంది. దానికే దీనికి దానికి గ్రీన్ చికెన్ ఇది పుదీనా మిర్చి మస్తు వేసిన అయితే ఎగ్దమ్ టేస్ట్ అయితే. నీకు ఎట్లా అనిపిస్తుంది? మంచిగా ఉందా లేదా? అరే నాకు ఏది తిన్నా మంచిగానే ఉంటుంది కదా. నీ కడుపు అది కడుపు కాదు కదా. ఎట్లున్నదా చికెన్? చికెన్ అయితే జబర్దస్త్ ఉంది. జబర్దస్త్ ఉన్నట్టవా? తగ్గేదే లేదు తినేదే కదా. అంతేనా? గ్రీన్ చికెన్ అంటే గ్రీన్ చికెన్ కానీ మించిపోయింది. ఎట్లున్నదా చికెన్? సూపర్. నువ్వైతే గ్రేటే అసలు. కళ్ళు చికెన్ మంచిగా ఉందా? కళ్ళు గ్రీన్ చికెన్ మంచిగా ఉందా? ఇంతకుముందు సంవత్సరం మనం కళ్ళు చికెన్ చేసుకున్నాము, అది కూడా సూపర్ ఉంది. పుదీనా చికెన్ మాత్రం ఎక్సలెంట్ ఉంది. ట్రై చేయండి పుదీనా చికెన్, ఎగ్దమ్ ఉంటుంది. కళ్యాణ్ నువ్వైతే మాత్రం ఫస్ట్ టైం దావత్లో పోతుండు. చికెన్ గురించి జబర్దస్త్ అయింది. మీరు కూడా వీలైతే ఒకసారి ఇంటి దగ్గర మీకు ఖాళీ ప్లేస్ ఎక్కడైనా ఉంటే ట్రై చేసి చూడండి. విజయన్న మస్తు జబర్దస్త్ చేసిండు. విజయన్న అన్ని జబర్దస్త్ చేస్తాడు. చికెన్ మాకు రుచి చూపించినాం. చాలా చాలా థ్యాంక్ యూ అన్న. అట్లానే ఈ పుదీనా కుండ చికెన్ ఇప్పటివరకు ఎక్కడ చూడలేదు. నేను కూడా ఫస్ట్ టైం ఇది ట్రై చేసినాం, ఎక్స్పెరిమెంట్ చేసాం కానీ సూపర్ అయింది. చూసింది కదా ఫ్రెండ్స్, మన వాళ్ళు అయితే నా ఇడిసిపెట్టి జబర్దస్త్ ఎంజాయ్ చేస్తున్నారు. నన్ను ఒక్కలే పట్టించుకోవట్లేరు. అన్న మరి ఏమంటావు? నన్ను పట్టించుకొని జరా. నువ్వు ఆల్రెడీ ముందే తిన్నావు. నేను నిజం అనుకుంటారా అన్న. చూసిండ్రా మన వాళ్ళు అయితే కుండ గ్రీన్ చికెన్ అసలు జబర్దస్త్ ఉన్నది. అసలు ఎట్లా అంటే చెప్పరా అండి. ఒకసారి మీరు కూడా ఇంట్లో ట్రై చేయండి. ఇంకోటి ఏంటంటే నాకు కూడా టైం అవుతుంది తినాలని. ఈ వ్లాగ్ చేసేసరికి నన్ను పట్టించుకుంటలేడు ఎవరు. వాళ్ళ పనులు వాళ్ళు చేసుకుంటుండ్రు, నా పని నేను చేసుకుంటున్నా. ఇంకా సరే ఫ్రెండ్స్, థ్యాంక్ యూ, బాయ్.